హాయ్ ఫ్రెండ్స్ ఈరోజు 12 o'clockకి ఇంకో వీడియో కూడా వస్తుంది. అది కూడా చాలా బాగుంది. ఆ వీడియో చూడండి. ఇప్పుడైతే ఈరోజు వీడియో డెమో వీడియోతో చూడండి. నిన్ను చూస్తూ ఉంటే కన్నులు రెండు తిప్పేస్తావే, కనిపించని దేవుణ్ణే కన్నార్పక చూస్తావే, కన్నుల ఎదుటే నేను. ఫ్రెండ్స్ ఈ సాంగ్కి ఆల్రెడీ కాపీరైట్ క్లెయిమ్ అయితే వస్తుంది. మీరు ఒకసారి చూడాలని అనుకుంటే ఇన్స్టాగ్రామ్లో చూడండి, లేకపోతే మన టెలిగ్రామ్ ఛానల్లో కూడా చూడండి. చాలా బాగుంటుంది. ఒక సినిమాటిక్ మోషన్ స్టైల్ లాగా అయితే ఉంటుంది. మోషన్ స్టైల్ అయితే ఉంటుంది. ఫోటో కానీ వీడియో కానీ చాలా బ్యూటిఫుల్గా అయితే ఉంటుంది. ఓకేనా, వీడియో నచ్చితే మాత్రం లైక్ చేయండి, కొంచెం సపోర్ట్ చేయండి. ఓకేనా, చాలామంది వీడియో అయితే లైక్ చేస్తలేరు ఫ్రెండ్స్, ప్లీజ్ కొంచెం సపోర్ట్ చేయండి ఫ్రెండ్స్. ఇక్కడ చూస్తున్నారు కదా, ఈ వీడియో చేయడానికి నాకు చాలా టైం కూడా పట్టింది. నేను చాలా ఎక్కువ లేయర్ కూడా యూజ్ చేసిన ఈ వీడియో చేయడానికి. ఓకే, టోటల్ ఓన్గా అయితే క్రియేట్ చేసిన కాబట్టి మీకు నచ్చితేనే లైక్ చేయండి. ఇంకోటి ఏంటంటే ఈ వీడియో కంపల్సరీ ఎండ్ వరకు అయితే చూడండి, చూస్తేనే అర్థమవుతుంది. ఇలాంటి వీడియో చేయడానికి మనకు కైన్మాస్టర్ యాప్ అయితే కావాలి కాబట్టి ఓపెన్ చేసుకోవచ్చు. ఇక్కడైతే చూడొచ్చు, మనకు ఎడిటింగ్ చేయడానికి మాత్రం కంపల్సరీ మనకు కైన్మాస్టర్ యాప్ అయితే కావాలి. ఓకే, చాలా సింపుల్గా ఉంటుంది కాబట్టి వీడియో అయితే చూడండి. చాలా సింపుల్గా ఉంటుంది. కొంచెం డీటెయిల్గా చెప్పడానికి ట్రై చేస్తాను కాబట్టి వీడియో ఎండ్ వరకు అయితే చూడడానికి ట్రై చేయండి, సరేనా. ఇక్కడ నేను ఏం చేస్తాను అంటే, మీ దగ్గర ఓల్డ్ వర్షన్ ఉన్నా ఏం పర్వాలేదు, న్యూ వర్షన్ ఉన్నా పర్వాలేదు, కానీ మీ దగ్గర న్యూ వర్షనే కావాలని అనుకుంటే ఇలాంటి యాప్ మీకు డిస్క్రిప్షన్లో లింక్ అయితే ఇస్తాను, చూడండి, డౌన్లోడ్ చేసుకొని ట్రై చేయండి, సరేనా. ఇక్కడ చూడండి, మనకు పైన క్రియేట్ న్యూ మీద అయితే సెలెక్ట్ చేసుకోండి. ఇక్కడ మీరు రేషియోలో మాత్రం 16:9 రేషియో మాత్రం సెలెక్ట్ చేసుకోండి. ఓకేనా, సెలెక్ట్ చేసిన తర్వాత ఇక్కడ మీరు ఏం చేస్తారు అంటే, ఫస్ట్ ఆఫ్ ఆల్ మీకు డిస్క్రిప్షన్లో ఒక వీడియో అనేది ఇస్తాను, మీకు అమేజింగ్ ఉంటుంది. ఓకే, ఆ వీడియో అయితే సెలెక్ట్ చేసుకోండి. మినిమం 33 సెకండ్ ఉంటుంది కాబట్టి ఆ వీడియో అయితే ఇక్కడైతే యాడ్ చేసుకోండి. ఇలాగైతే ఉంటుంది వీడియో, మీకు నేచర్ లాగా అయితే ఉంటుంది, ఎక్సలెంట్ అయితే ఉంటుంది. ఓకే, ఈ వీడియో అయితే మనమైతే యాడ్ చేసుకున్నాం కాబట్టి ఇప్పుడు మనం ఏం చేద్దామంటే, ఫస్ట్ ఆఫ్ ఆల్ మీరు ఎవరైతే ఫోటో యాడ్ చేసుకోవాలని అనుకుంటున్నారో వాళ్ళ ఒక 4 ఫొటోస్ అయితే మీరు పిఎన్జిగా అయితే మార్చుకోండి. ఓకే, మీకు అలాంటి వీడియోస్ మీరు పిఎన్జిగా ఎలా చేసుకోవాలని మీకు మీ యొక్క ఫోటో ఉంటుంది కదా, అది కూడా మీకు చూపిస్తాను. ఎగ్జాంపుల్గా లేయర్లోకి వెళ్ళి మీడియాలోకి వెళ్ళి ఇక్కడ నేనేం చేస్తాను అంటే, నేను అనుపమ ఫొటోస్ ఒక 4 ఫొటోస్ అయితే ఇక్కడ చూస్తున్నాను కదా, ఇవైతే ఒక పిఎన్జిగా అయితే నేను తీసుకున్న ఫొటోస్ ఇవి. ఓకే, మీరు కూడా మీ యొక్క ఫొటోస్ అనేది పిఎన్జీ అయితే తీసుకోండి, మీకు లింక్ అయితే డిస్క్రిప్షన్లో ఇస్తాను. అది కూడా హెచ్డీలా అయితే మీరైతే మార్చుకోవచ్చు. ఫస్ట్ ఆఫ్ ఆల్ ఒక ఫోటో అయితే సెలెక్ట్ చేసుకుంటున్నా. ఇక్కడ చూస్తున్నాను కదా, ఇదైతే మనకు అనుపమ ఫొటోస్ పిఎన్జీగా అయితే మార్చుకున్నా. ఈ ఫోటోని నేనేం చేస్తాను అంటే, ఈ ఫోటోని ఇక్కడైతే పెట్టుకుంటా. సగం ఫోటో ఉన్నా ఏం పర్వాలేదు. ఓకేనా, ఈ ఫోటోని నేనైతే ఎక్కడైతే సెలెక్ట్ చేసుకుంటాను, చూస్తున్నాను కదా, ఈ ఫోటోని మీరైతే ఇక్కడైతే సెలెక్ట్ చేసుకోండి. ఏం చేస్తానంటే, ఈ ఫోటోని ఇలాగైతే పెట్టుకొని ఈ ఫోటోని మీరైతే కరెక్ట్గా 7 సెకండ్ 800 మిల్లీ సెకండ్ దగ్గర వచ్చేసేయండి మీరు. ఓకే, ఇక్కడ చూడండి, మనకు 7 సెకండ్ 800 మిల్లీ సెకండ్ దగ్గర వచ్చి ఎక్స్ట్రా పార్ట్ ఉంటుంది కదా, పైన కత్తెర గుర్తు మీద క్లిక్ చేసుకోండి, ట్రిమ్ టు రైట్ అయితే చేసుకోండి ఈ ఇమేజ్ని. ఓకే, సెలెక్ట్ చేసిన తర్వాత ఇదే ఇమేజ్ని మీరు ఏం చేస్తారంటే, ఫస్ట్ ఆఫ్ ఆల్ ఓకే, ఇక్కడ మనకు లెఫ్ట్ సైడ్లో కీ ఆప్షన్ ఉందో దాంతో సెలెక్ట్ చేసుకోండి. ఇక్కడ మనకు ఈ ఫోటో ఉంది కదా, ఈ ఫోటోని మీద కొంచెం అయితే ఇలాగైతే జరుపుకోండి. అయితే మనకు మోషన్ స్టైల్ అయితే ఫోటో అనేది ఇలాగైతే వస్తుంది కాబట్టి మీరు కొంచెమైనా పెట్టుకోవచ్చు, ఎక్కువైనా పెట్టుకోవచ్చు, కానీ మోషన్ స్టైల్లో అయితే పెట్టుకోండి. సేమ్ మళ్ళీ ఇక్కడ మనకు 7 సెకండ్ 800 మిల్లీ సెకండ్ దగ్గర వచ్చి లేయర్లోకి వెళ్ళి మీడియాలోకి వెళ్ళి ఓకే, ఇక్కడ మళ్ళీ ఏం చేస్తారంటే, మళ్ళీ ఇంకో పిఎన్జీ ఫోటో అయితే యాడ్ చేసుకోండి. ఓకే, ఇక్కడ చూడండి, ఇంకో పిఎన్జీ ఫోటో అయితే సెలెక్ట్ చేసుకుంటా. ఈ ఫోటోని మనం ఏం చేద్దామంటే, ఈ ఫోటోని ఇలాగైతే కొంచెం జూమ్ చేసుకుంటా, ఈ ఫోటోని మనం ఈ సైడ్ అయితే పెట్టుకుందాం. ఓకేనా, ఈ సైడ్ అయితే పెట్టిన తర్వాత ఈ ఫోటోని మీరు ఏం చేస్తారంటే, మీరు ఎంతవరకు అయితే మీరు 17 సెకండ్ వరకు అయితే పెట్టుకోండి. ఈ ఫోటోని 17 సెకండ్ 100 మిల్లీ సెకండ్ వరకు అయితే పెట్టుకోండి, సరేనా. ఇక్కడ చూడండి, 17 సెకండ్ 100 మిల్లీ సెకండ్. ఓకే, ఇక్కడ చూడండి, అంతవరకు అయితే పెట్టుకున్నా. ఎక్స్ట్రా పార్ట్ని కట్ చేసుకుంటా. మళ్ళీ ఏం చేద్దామంటే, ఈ ఫోటోని కూడా మోషన్స్ అయితే పెట్టుకుందాం. లెఫ్ట్ సైడ్లో ఉన్న కీ ఆప్షన్ని సెలెక్ట్ చేసుకోండి, మళ్ళీ ఎండింగ్లో ఒక కీ ఆప్షన్ సెలెక్ట్ చేసుకోండి. ఇదే ఫోటోని మనము కొంచెం అయితే ఇలాగైతే జరుపుకోండి. ఓకే, కొంచెం మోషన్ అయితే పెట్టుకోండి, కొంచెం పెట్టుకోండి, ఎక్కువ ఏమొద్దు. మళ్ళీ 17 సెకండ్ దగ్గర వచ్చి మళ్ళీ లేయర్లోకి వెళ్ళి మళ్ళీ మీడియాలోకి వెళ్ళి మళ్ళీ ఇక్కడ మీరైతే ఇంకో ఫోటో కూడా యాడ్ అయితే చేసుకోవచ్చు. చెప్పాను కదా, మినిమం ఒక 4 ఫొటోస్ అయితే యూజ్ చేయండి, చాలా బాగుంటుంది. ఓకే, ఇక్కడ చూడండి, అయితే ఈ ఫోటో అయితే యూజ్ చేసుకున్నా. ఈ ఫోటోని కూడా మనం ఈ సైడ్ అయితే పెట్టుకుందాం. ఓకేనా, ఈ సైడ్ అయితే పెట్టుకుంటాం. సేమ్ దీన్ని కూడా మనం ఏం చేద్దామంటే, దీని అయితే మీరైతే 24 సెకండ్ వరకు అయితే పెట్టుకోండి. 24 సెకండ్ 500 మిల్లీ సెకండ్ వరకు అయితే పెట్టుకోండి. ఓకేనా, పెట్టిన తర్వాత దీన్ని కూడా మనకు లెఫ్ట్ సైడ్లో ఉన్న కీ ఆప్షన్ సెలెక్ట్ చేసుకోండి, ఒక కీ ఫ్రేమ్ అయితే యాడ్ చేసుకోండి. ఈ ఫోటోని మనం దీన్ని కూడా ఒక మోషన్ అయితే పెట్టుకుందాం. అయితే మనకు అన్ని ఫొటోస్ అయితే మోషన్ అయితే కావాలి. ఓకే, మళ్ళీ లేయర్లోకి వెళ్ళి మళ్ళీ మీడియాలోకి వెళ్ళి ఇక్కడ మళ్ళీ 24 సెకండ్ నుంచి మనకు లాస్ట్లో ఇంకో ఫోటో కూడా యాడ్ చేసుకుంటా. ఓకే, ఈ ఫోటో కూడా యాడ్ చేసుకుంటా.
ఓకే, ఈ ఫోటోని కూడా మనం ఇక్కడైతే పెట్టుకుందాం. ఈ ఫోటోని మనం ఎండ్ వరకు అయితే పెట్టుకుందాం. ఓకేనా, లాస్ట్ ఫోటోని. ఓకే, మినిమం 4 ఫోటోస్ అయితే పిఎన్జీగా అయితే మార్చుకోండి. మీరు ఎవరైనా మీకు నచ్చిన వాళ్ళు, బాయ్స్ అయినా గర్ల్స్ అయినా. ఓకే, ఈ ఫోటోని సెలెక్ట్ చేసుకున్న లెఫ్ట్ సైడ్లో ఉన్న కీ ఆప్షన్ని సెలెక్ట్ చేసుకోండి. దీన్ని కూడా మనం ఎండ్ పొజిషన్లో అయితే వచ్చేద్దాం. దీన్ని కూడా ఒక మోషన్ అయితే పెట్టుకుందాం. ఓకేనా, ఇక్కడ చూడండి, ఇలాగైతే మనకు 4 ఫోటోస్ అనేది మోషన్ అయితే వస్తుంది. మీకు చూపిస్తాను చూడండి. ఇలాగైతే మనకు 4 ఫోటోస్ అనేది మోషన్ అయితే వస్తుంది. ఇప్పుడు మనం ఏం చేద్దామంటే వీడియో స్టార్టింగ్లో వచ్చి లేయర్లోకి వెళ్ళి మీడియాలోకి వెళ్ళి మీకు డిస్క్రిప్షన్లో ఒక వీడియో అనేది ఇస్తాను. ఎక్సెల్ అయితే ఉంటుంది, గ్రీన్ స్క్రీన్లో ఉంటుంది, లీఫ్ అయితే ఉంటుంది, ఫ్లవర్ లీఫ్ అయితే ఉంటుంది. కాబట్టి ఆ వీడియో అయితే యాడ్ చేసుకోండి. ఓకేనా, ఇక్కడ చూడండి మనకు ఈ వీడియో అయితే ఉంటుంది కాబట్టి ఈ వీడియోని సెలెక్ట్ చేసుకోండి. ఓకేనా, ఈ వీడియోని సెలెక్ట్ చేసుకోండి. ఇక్కడ మనం ఏం చేద్దాం అంటే ఫుల్ స్క్రీన్ చేసుకుందాం ఈ వీడియోని. ఓకే, ఫుల్ స్క్రీన్ చేసుకుంటే ఇక్కడ మనకు వీడియో అనేది 30 సెకండ్ వరకు మాత్రమే ఉంటుంది. కాబట్టి ఈ వీడియోని మనం ఏం చేద్దామంటే ఇక్కడ మనకు కింద స్పీడ్ ఆప్షన్ ఉంటుంది. కాబట్టి ఈ స్పీడ్లో మీరైతే కొంచెం స్పీడ్ అనేది కొంచెం అయితే ఎక్కువ చేసుకోండి. ఓకే, కొంచెం అయితే మైనస్ చేసుకోండి. ఓకే, అయితే మనకు వీడియో అనేది చాలా అంటే చాలా ఫిట్గా అయితే సెట్ అవుతుంది. మళ్ళీ బ్యాక్ వచ్చేసేయండి. మళ్ళీ ఇక్కడ మనకు క్రోమాకి ఆప్షన్లోకి వెళ్ళి ఇక్కడ మీరు ఏం చేస్తా అంటే ఇక్కడ మీకు ఎక్కువ ప్రాసెస్ కూడా ఏముండదు. ఫస్ట్ ఆఫ్ ఆల్ ఇక్కడ మనకు ఎనేబుల్ ఆప్షన్ ఉంది కదా, దీని అయితే ఎనేబుల్ చేసుకోండి. ఓకే, ఎనేబుల్ చేసుకుంటే ఇక్కడ మీరు ఏం అడ్జస్ట్మెంట్ కూడా ఏం చేయకండి. ఎందుకంటే గ్రీన్ కలర్ మాత్రమే రిమూవ్ అవుతుంది. అక్కడ మీకు చిన్న చిన్న లీఫ్ వస్తుంటాయి. అది అట్రాక్టివ్గా అయితే చాలా అమేజింగ్ అయితే ఉంటుంది. కాబట్టి అలాగైతే ఉంచండి. ఇక్కడ చూడండి మనకు చాలా అంటే చాలా బాగుంటుంది. కాబట్టి ఇలాగైతే యాడ్ చేసుకోండి. చూస్తున్నారు కదా, చాలా అంటే చాలా బాగా అయితే వచ్చింది. ఓకే, ఇప్పుడు మళ్ళీ ఒకసారి వీడియో స్టార్టింగ్లో వచ్చేద్దాం. లేయర్లోకి వెళ్ళండి, మీడియాలోకి వెళ్ళండి. ఇక్కడ మీరు ఏం చేస్తారు అంటే మీకు మళ్ళీ ఇక్కడ మనకు లేయర్లోకి వెళ్ళండి. ఇక్కడ మనకు ఓవర్లీలోకి వెళ్ళండి. ఓకే, ఇక్కడ మనకు ఓవర్లీలోకి వెళ్ళిన తర్వాత ఇక్కడ మీరు ఏం చేస్తారు అంటే ఇక్కడ మనకు స్టోర్ ఆప్షన్లోకి వెళ్ళండి. ఓకేనా, ఇక్కడ మీరు స్టోర్ ఆప్షన్లోకి వెళ్ళిన తర్వాత ఇక్కడ మీరు ఏం చేస్తారు అంటే నేను ఆల్రెడీ ఇంటర్నెట్ అనేది ఆఫ్ చేశాను, ఫ్లైట్ మోడ్లో పెట్టాను. కాబట్టి ఇక్కడ మీరు ఫేషియల్ ఎఫెక్ట్ అనే ఆప్షన్ ఉంటుంది. అందులో మీరైతే ఇక్కడ మీకు మిస్టరీ ఫాగ్ అని కనిపిస్తుందా, ఈ మిస్టరీ ఫాగ్ అయితే మీరైతే డౌన్లోడ్ చేసుకోండి ఈ స్టిక్కర్ ఆప్షన్లో. ఇందులో మీరైతే మనకు 4th ఆప్షన్ కనిపిస్తుందో దాంతో సెలెక్ట్ చేసుకోండి. కొంచెం జూమ్ చేసుకొని దీని సైజ్ అయితే కిందికి తీసుకురండి. ఓకే, తీసుకొస్తే ఇక్కడ చూడండి మనకు మిస్టరీ ఫాగ్ అనేది ఇలాగైతే ఉంటుంది. ఇప్పుడు మనం ఏం చేద్దామంటే దీని అయితే మనం ఏదైతే మిస్టరీ ఫాగ్ ఉందో దాని అయితే మనమైతే ఎండ్ వరకు అయితే పెట్టుకుందాం. ఓకేనా, చాలా అంటే చాలా బాగా అయితే ఉంటుంది. ఈ స్మోక్ ఎఫెక్ట్ అనేది అట్రాక్టివ్గా అయితే కనిపిస్తుంది. కాబట్టి ఇలాగైతే యాడ్ చేసుకోండి. ఇప్పుడు మళ్ళీ వీడియో స్టార్టింగ్లో వచ్చి లేయర్లోకి వెళ్ళి మీడియాలోకి వెళ్ళి మీకు లాస్ట్లో ఒక లిరికల్ వీడియోని తీస్తాను. కాబట్టి ఆ లిరికల్ వీడియో మ్యాచింగ్ లిరికల్ వీడియో ఉంటుంది. ఓకేనా, అదే వీడియో అయితే యూజ్ చేయండి. లేకపోతే మీకు నచ్చిన యూజ్ చేసినా పర్వాలేదు. కానీ నేనైతే దీనైతే కొంచెం యానిమేట్ అయితే పెట్టాను కాబట్టి ఇదే పెట్టడానికి ట్రై చేయండి. ఇదే వీడియోని ఇలాగైతే ఉండదు కాబట్టి ఫుల్ స్క్రీన్ చేసుకోండి. ఫస్ట్ ఆఫ్ ఆల్ ఫుల్ స్క్రీన్ చేసిన తర్వాత ఇక్కడ మనము దీనైతే బ్యాక్ అయితే వచ్చేసిన తర్వాత ఇక్కడ మళ్ళీ క్రోమాకి ఆప్షన్లో ఫస్ట్ ఆఫ్ ఆల్ దీనైతే ఎనేబుల్ చేసుకోండి. ఓకే, ఎనేబుల్ చేసుకుంటే ఆటోమేటిక్గా మనకు క్రోమాకి అయితే మనకు ఏదైతే గ్రీన్ కలర్ ఉందో అదైతే రిమూవ్ అవుతుంది. రిమూవ్ కాకపోతే మీరైతే కొంచెం అయితే అడ్జస్ట్మెంట్ చేసుకోండి. మళ్ళీ బ్యాక్ వచ్చి మళ్ళీ ఇక్కడ మనకు అడ్జస్ట్మెంట్ ఆప్షన్లోకి వెళ్ళి సాచురేషన్ అయితే కొంచెం పెంచుకోండి. ఓకేనా, పెంచిన తర్వాత బ్యాక్ వచ్చి ఇక్కడ మనకు 3 డాట్స్ మీద క్లిక్ చేసుకోండి. ఇక్కడ మనకు 5వ ఆప్షన్ కనిపిస్తుందా మీకు, సెండ్ టు బ్యాక్ అని. సెండ్ టు బ్యాక్ అయితే చేసుకుంటే ఈ ఫ్లవర్ వెనకాల అయితే వెళ్ళిపోతుంది. ఇప్పుడు మీకు ఒకసారి ప్లే చేసి కూడా చూపిస్తా చూడండి. వీడియో అనేది చాలా అంటే చాలా బాగుంటుంది. ఇక్కడ చూస్తున్నా కదా, అమేజింగ్ ఉంటుంది. లిరిక్ కానీ అన్ని టోటల్ బాగుంటుంది. ఇప్పుడు మనం ఏం చేద్దామంటే ఈ ఏదైతే వీడియో ఉందో ఈ వీడియోని ఫస్ట్ ఆఫ్ ఆల్ సేవ్ చేసుకుందాం. ఓకే, సేవ్ చేసిన తర్వాత ఇంకో ప్రాసెస్ కూడా ఉంది. కాబట్టి ఫస్ట్ ఆఫ్ ఆల్ ఈ వీడియోని పైన షేర్ ఆప్షన్ మీద క్లిక్ చేసుకోండి. ఇక్కడ మీకు ఏదైతే క్వాలిటీ ఉండదో ఎక్సలెంట్ ఏంటైతే మీ క్వాలిటీ సపోర్ట్ చేస్తుందో 1080p కానీ QHD కానీ మీరైతే ఎక్స్పోర్ట్ చేసుకోండి. నేను ఆల్రెడీ ఒక వీడియో అనేది ఎక్స్పోర్ట్ చేశాను కాబట్టి నేనైతే క్యాన్సిల్ చేసుకుంటున్నా. మీరైతే ఎక్స్పోర్ట్ చేసి బ్యాక్ అయితే వచ్చేసేయండి. ఓకే, ఎక్స్పోర్ట్ చేసిన తర్వాత బ్యాక్ వచ్చి మళ్ళీ ప్లస్ ఐకాన్ సెలెక్ట్ చేసుకోండి. మళ్ళీ ఇక్కడ మనకు రేషియోలో మాత్రం 16:9 రేషియో అయితే సెలెక్ట్ చేసుకోండి. ఇప్పుడు మనం ఏం చేద్దామంటే ఇంతకుముందు మనం ఏదైతే ఎక్స్పోర్ట్ చేశామో ఆ వీడియో అయితే ఇక్కడైతే యాడ్ చేసుకోండి. ఓకేనా, ఇక్కడ చూడండి అయితే ఆ వీడియో అయితే ఇక్కడైతే సెలెక్ట్ చేసుకుంటున్నా. కాబట్టి మీరు అయితే ఆ వీడియో అయితే సెలెక్ట్ చేసుకోండి. ఓకేనా, ఓకే, ఇక్కడ నేనైతే ఈ వీడియో అయితే సెలెక్ట్ చేసుకుంటున్నా. సారీ, ఈ వీడియో కాదు మనకు. ఓకే, నేను తప్పు వీడియో సెలెక్ట్ చేసుకున్నా కాబట్టి ఓకే, ఆ వీడియో అయితే ఇక్కడైతే యాడ్ చేసుకోండి. మీరు ఎక్స్పోర్ట్ చేసుకున్న వీడియో ఉంటుంది కాబట్టి ఓకే, ఇక్కడైతే చూస్తున్నారు కదా, ఈ వీడియో అయితే నేనైతే యాడ్ చేసుకుంటున్నాను. ఓకే, ఇప్పుడు మనం ఏం చేద్దామంటే ఈ వీడియోని మీరైతే కరెక్ట్గా మీకు టైమింగ్ చెప్పాను కదా మీకు స్టార్టింగ్లో, సారీ టైమింగ్ చెప్తున్నా చూడండి. ఇక్కడ మనకు 7 సెకండ్ 800 మిల్లీసెకండ్ దగ్గర వచ్చేయండి. ఎందుకంటే అక్కడనే మనకు ఫోటో అనేది రీప్లేస్ అవుతుంది కాబట్టి ఆ ప్లేస్లోనే వచ్చేసేయండి మీరు. ఓకే, ఇక్కడ చూడండి మనకు 7 సెకండ్ 900 మిల్లీసెకండ్ దగ్గర వచ్చినా ఏం పర్వాలేదు. ఫస్ట్ ఆఫ్ ఆల్ అదే వీడియో మీద క్లిక్ చేసుకోండి. ఇక్కడ మనకు ఇందులో అయితే సాంగ్ ఉంది కదా, ఈ సాంగ్ అయితే ఫస్ట్ ఆఫ్ ఆల్ మనం ఏం చేద్దామంటే ఆ వీడియోని సెలెక్ట్ చేసుకొని కింది స్క్రోల్ చేస్తే ఇక్కడ చూడండి మనకు ఎక్స్ట్రాక్ట్ ఆడియో ఉంటుంది కాబట్టి దీని మీద క్లిక్ చేసుకోండి. ఓకే, అయితే మనకు మ్యూజిక్ అనేది సపరేట్ అవుతుంది. ఓకే, ఓన్లీ వీడియో మాత్రం ఉంటుంది. ఓకే, ఇలాగైతే యాడ్ చేసుకున్నాం కాబట్టి ఇక్కడ మనకు 7 సెకండ్ 800 మిల్లీసెకండ్ దగ్గర వచ్చేసింది మీరు. ఓకే, 800 కరెక్ట్గా 800 మిల్లీసెకండ్ దగ్గర వచ్చి ఇక్కడ మనకు పైన కత్తెర గుర్తు మీద క్లిక్ చేసుకోండి. 3rd ఆప్షన్ ఉంది కదా, దాని మీద క్లిక్ చేసుకోండి. ఓకే, క్లిక్ చేసిన తర్వాత మళ్ళీ ఇక్కడ మనకు 17 సెకండ్ దగ్గర వచ్చేసింది మీరు. ఓకే,
17 సెకండ్ 100 మిల్లీ సెకండ్ దగ్గర వచ్చేసేయండి మీరు. ఓకే, ఎందుకంటే ఆ ప్లేస్లోనే మనకు ఫోటో అనేది రీప్లేస్ అవుతుంది కాబట్టి ఆ ప్లేస్లోనే వచ్చి మళ్ళీ కత్తెర గుర్తు మీద క్లిక్ చేసుకోండి. ఇక్కడ మనకు 3 ఆప్షన్ని కట్ చేసుకోండి. ఓకే, కట్ చేసుకున్న తర్వాత ఇక్కడ మళ్ళీ ఏం చేద్దామంటే మళ్ళీ ఇక్కడ మనకు 24 సెకండ్ 500 మిల్లీ సెకండ్ దగ్గర వచ్చేసేయండి మీరు. ఓకే, ఎందుకంటే మీకు చెప్పాను కదా మనకు ఫొటోస్ ఎక్కడైతే రీప్లేస్ అవుతుందో ఆ ప్లేస్లోనే మీరైతే కట్ చేసుకోండి. మళ్ళీ కత్తెర గుర్తు మీద క్లిక్ చేసుకొని కట్ చేసుకోండి. ఓకే, 3 పార్ట్గా అయితే కట్ చేసుకోండి వీడియోని. ఇప్పుడు దీనికైతే మనం కొంచెం అయితే ట్రాన్సాక్షన్ అయితే పెట్టుకుందాం, ఎందుకంటే అట్రాక్టివ్గా అయితే కనిపిస్తుంది. ఫోటో రీప్లేస్ అయినప్పుడు చాలా బాగుంటుంది కాబట్టి ఇలాగైతే నేనైతే కట్ చేసుకుంటాను. కాబట్టి ఇప్పుడు మనం ఏదైతే సెంటర్లో ప్లస్ సెకండ్ ఉందో దాంతో సెలెక్ట్ చేసుకోండి. ఇక్కడ మనకు ఆల్రెడీ ట్రాన్సాక్షన్ ఎఫెక్ట్ అయితే వస్తుంది కాబట్టి ఇక్కడ మీరు ఏం చేస్తారు అంటే ఇక్కడ మీరైతే ఇక్కడ మనకు కొమాటిక్ జూమ్ ఉంది కదా, దీనైతే మీరైతే డౌనింగ్ చేసుకోండి. ఇక్కడ మీకు స్టోర్ ఆప్షన్ ఉంటుంది కాబట్టి ఇందులోకి వెళ్ళి మీరైతే పైననే మీకు యాక్షన్ ఆప్షన్లోనే ఉంటుంది కాబట్టి ఈ కొమాటిక్ జూమ్ అనేది డౌనింగ్ చేసుకోండి. ఇందులో మీరైతే సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసిన తర్వాత కింది స్క్రోల్ చేసేక్కడ చూడండి మనకు 8th నెంబర్ ఉంది కదా, 8th నెంబర్ని సెలెక్ట్ చేసుకోండి. ఓకే, సెలెక్ట్ చేసిన తర్వాత ఇక్కడ మనం ఏం చేయాలంటే దీని టైమింగ్ ఉంటుంది పైన. ఓకే, ఈ టైమింగ్ అయితే మీరైతే 0.5 సెకండ్ అయితే పెట్టుకోండి. ఓకే, 0 అంటే ఫాస్ట్గా రావాలి, ఎందుకంటే మళ్ళీ స్లోగా వస్తే మళ్ళీ లిరికల్ అనేది చేంజ్ అవుతుంది కాబట్టి ఎంత ఫాస్ట్గా వస్తే అంత బాగుంటుంది. మళ్ళీ కొంచెం తక్కువ చేసుకున్నా ఏం పర్వాలేదు కాబట్టి చూసి పెట్టుకోండి. ఎంత ఫాస్ట్గా వచ్చినా ఏం పర్వాలేదు, అట్లయితే పెట్టుకోండి. మళ్ళీ ఇంకో ఇక్కడ మనకు ప్లస్ సెకండ్ ఉంది కదా, మళ్ళీ దాని మీద అక్కడ క్లిక్ చేసుకోండి. మళ్ళీ ఇక్కడ మనకు కొమాటిక్ జూమ్లోకి వెళ్ళి ఇప్పుడు మీరైతే 7th ఆప్షన్ క్లిక్ చేసుకోండి. దీని రన్ టైం కూడా తక్కువ చేసుకోండి. ఓకే, మళ్ళీ తక్కువ చేసుకున్నా మళ్ళీ ఇక్కడ మనకు లాస్ట్లో ఇంకో ఎఫెక్ట్ ఉంటుంది కాబట్టి దాంట్లో కూడా వెళ్ళి ఇక్కడ మీరు ఏం చేస్తారు అంటే ఇక్కడ మనకు ఫస్ట్లో ఉంది కదా సెకండ్ ఆప్షన్, ఈ సెకండ్ ఆప్షన్ని క్లిక్ చేసుకోండి. దీని సైజ్ అయితే మీరైతే ఇక్కడ చూడండి మనకు దీనైతే 0.5 సెకండ్ అయితే పెట్టుకోండి. ఓకే, ఇప్పుడు మీకు ఒకసారి ప్లే చేసి కూడా చూపిస్తా వీడియో ఎలాగైతే వచ్చిందనేది. ఓకే, ఇక్కడైతే చూడండి వీడియో అయితే చాలా బాగుంటుంది. మీరు రన్ టైం పెట్టేటప్పుడు మాత్రం చూసి పెట్టుకోండి, లేకపోతే లిరికల్ ఏదైతే ఉందో అదైతే కొంచెం కన్ఫ్యూజ్ అవుతుంది కాబట్టి పెట్టేటప్పుడు మాత్రం చూసి పెట్టుకోండి. ఇక్కడ చూస్తున్నా కదా చాలా అంటే చాలా బాగా అయితే వచ్చింది. ఓకే, ఇలాగైతే టోటల్ అయితే వచ్చేసిన తర్వాత ఇక్కడ మనకు పైన సేవ్ ఆప్షన్ ఉంటుంది కాబట్టి ఇక్కడైతే మీరైతే ఒక మంచి క్వాలిటీలో వీడియో అయితే సేవ్ అయితే చేసుకోండి ఫ్రెండ్స్. వీడియో నచ్చితే లైక్ చేయండి. ఓకేనా? ఓకే ఫ్రెండ్స్, ఇంకో మంచి వీడియోతో మళ్ళీ కలుద్దాం. మీకు ఎక్కువ ఫాస్ట్గా నేను చెప్పానని అనిపిస్తే వీడియో ఇంకోసారి అయితే చూడండి. ఓకే ఫ్రెండ్స్, ఇంకో మంచి వీడియోతో మళ్ళీ కలుద్దాం. జై హింద్.